သာသနာတော်နှစ်2554ခုနှစ်ကောဇာတက္ကရ1382ခုနှစ်နတ်တော်လာစံလေးရ2010ခုနှစ်ဒီဇင်ဘာ25ရက်ရန်ကုန်တိုင်းဒေသကြီးကမာရွတ်မြို့နယ်အမှတ်1ရပ်ကွက်ခိုင်ရှေဝါဘဟုနံဝိတ္တိဝါဒေဝါဘသံလောင်းအသိပတမသင်္စမအကျဉ်းမြောက်စင်ချင်းပကျွတ်တော်အသည့်ဓမ္မပူဇာဓမ္မသဘင်အခမ်းနာ၌ဟောကြားအပ်သောသူယုံမာတို့၏အမှုအကျင့်များအပိုင်းနှင့်တရားဒေသနာတော်ဒီကနေ့ညဓမ္မသဘင်အခမ်းနာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဗျာ၏မဟာကရုဏာကုံကိုအာယုံပြုကာတိကျူဖွဲ့ဆောအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုယေဆုပူဇော်ခြင်းဖြင့်စတင်ညရအောင်ယောကပဂောတိဟိပိယပမေယံကာလံကရုဏတော်တိဒုက္ကရာနိခေရံကတောလောကဟိတာယနာထောနမောမဟာကရုဏိကတတတ္တာယောနာထောဝိနိယအများစွာတတဝါဤချမ်းသာစည်းပွားလိုလားတောင်းတဂုံပေါင်းခါသဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂောတိဟိပိဂရေကဘာအရေးအတွက်သင်္ချာတို့ဖြင့်တော်လဲအပမေယံရေတွေ့တိုင်းတာဖော်ပြခြင်းကမစွမ်းနိုင်ပါသောကာလံလေးအသင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတ္တံလောကဤအကျိုးစီးပွားအလုံးကအတိဒုက္ခရာနိဥ္စာသင်ချေလဲအင်္ဂါမေတ္တာကြီးမှန်သမိတာနှင့်တထာဇနိဆွန်ញင်းကြီးဟုကြတိထဝေငါသွဲအစုအလုံးခဲ့ရင်သောမှုရုပ်ကိုကရွန်တော်ဖျားဖြည့်ရန်ဤတန်ကြိုးကုတ်အထုတော်မူရသည်ဖြစ်ဖြင့်ခေရန်လက်ချင်းမြင်လုံးအသက်ဆုံးလည်းနှလုံးစေဝံကရောဤပမန်းခြင်းတို့ကတော်ဘဝဒဏ္ဏချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာနေပြီမဟာကရုဏီကတ္တတ္တဝါများယင်ဝေသာကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောဒသနာဒသဝေနိယာများစွာတတဝါဤချမ်းသာစီပါလုံလတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထအမြညာထိုရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြောင်းမင်္ဂလျော၍ကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မဲ့သွေးဖြစ်ပါစေတည်သုတ္တနိဘပါဠိတော်မှာလာရှိတဲ့ဝတ္တလသုတ္တံဝတ္တလဆိုတာမြန်မာလိုပြန်တော့သူယုံမာလို့ပဲပြန်တယ်ပေါ့ဗျမနနဲ့ဝတ္တလဗျမနဆိုတာမြင့်မြတ်သူဝတ္တလဆိုတာယုံနိုင်သူသို့မဟုတ်သူယုံမာလို့မြတ်စွာဘုရားရဲ့တရားဒေသနာတော်တွေနဲ့ပတ်သက်တဲ့အခါမှာတခါတရံကြတော့ပုဂ္ဂလာဒိဋ္ဌာနလို့ခေါ်တယ်ပုဂ္ဂိုလ်ကိုအခြေတည်ပြီးတော့သို့မဟုတ်ပုဂ္ဂိုလ်ကိုသုံးသပ်ပြီးတော့ပုဂ္ဂိုလ်ကိုဥတီချက်ထားပြီးတော့ဟောတဲ့ဒေသနာမျိုးကိုပုဂ္ဂလာဒိဋ္ဌာနဒေသနာလို့ခေါ်တယ်တခါတရံကြတော့ပုဂ္ဂိုလ်ကိုမပြောဘဲနဲ့ဓမ္မဒိဋ္ဌာနပုဂ္ဂိုလ်ရဲ့အမှုအကျင့်တွေသို့မဟုတ်ထိုပုဂ္ဂိုလ်ရဲ့တဏ္ဍာမှာရှိတဲ့ကောင်းမကောင်းဆိုတဲ့တရားဓမ္မတွေရဲ့အကြောင်းကိုဥတီပြီးတော့ဟောတာမျိုးကြတော့ဓမ္မဒိဋ္ဌာနဒေသနာလို့အရာထဲမှာလည်းပြောကြတယ်လေပုဂ္ဂလဒိဋ္ဌံဓမ္မဒိဋ္ဌံနဲ့ပြော
Pali mamanganga biyome soyino. Pogala data na. Pogala data. Yamada gajaro, the kadiyanjaro, cho on lo. Pogala data lo, mabiyora vene. Pogala data lo, webiyo like the po. Pali gum yamalo dona kama. Tantara sore, pali zanga sigu. Yamalo jaro, tandayalo lo like. Yamariye no nekai on, biyo like. Parikara sura pali jagaya seku parikaya parikara lo telo dona pali mangaro tantara ru parikara era lo we di ma pogala daitana go pogala daitha dhamma daitana go dhamma daitha taka taka bama taka le ma pyo de dhamma daitan cha cha pyo me lo so dhamma daitan cha cha pyo de so da pukku go the pi lo ma thong dat phu so wa so Loba jire lu lu biolo shin, pogla de tang lo kor. Poku bioya yon. E loba jang u biome solution or tama de tang. Poku madonna ku loba u. Poku yet than a mapsite, koma gondi aramari u yizu biro biolo. E miaso vian ni negaro, the karaka pogla de tang, di the nam ya hodalu we. The Karaka Jaro Tamatitan ne horan a sheep. The Karaka Udi Jaga Pogola data Udi Taviro, Shinne Hoja Dore Kajaro, Tamatitan ne Hodora in a sheep. I took a two charge a little coup. Tadana Roma Two charre Pogurba Pogagure. Eri Matimia Guerra Shintupu di Lucor. The Buddhist are the Chamo Wu. Nenami Dutanta, Lu, Ami Yare, another in the Teji and Ni a Yeme. Say on Johnny, Johnny is a Chama. Yes, of Yate Yana Yalu. A Chutia Yavi, the thing I would thought. The Buddhi, Yana Yipshe Biro. Two Chare, it never do the Yan. Edition, the Buddhi, a two Chajaga Barosi. Pogala daitan di the nam yu, Broma maho, the dama daitan me bior. Pogu gu Broma teme biovu, de yave. A bit in the ashi and let de yawe, bit in it, chimon the ashi, let de yawe, chimon. Erelu, horrebugu mule, she debo. And yaso viaro, then do the loo, the kadi anjaro. Pogu udi bi pogala daitan di the nale hore. The Yago Udi Vira, the Madi Tangle, the Hore Agudi Dodam Maro. What the last so that Sagalomo, don't be the old man look. Dilu Piovi Melo. To the young man, yet a mu a chin loose of it, the Mario, ye know me a top of your. The agency idea, Jumu saw ye moody, say me the Vorari. Erreha. What the la so that every time I out danchare, Boguri, a view movie look. Yago with the lalo, sure, di donate, don't beat up, yoga look. Yes, of Yaga, but the lasura, Bello Bungu, Numa. Bello Mujin is she beat up, Bello Sini, the water is she the Bunguma, with the lalo. Tamayame, sura. Tamate time, chaja. Taya shoot on an evening, yes, of Yaga, Sima. Nogajiha. Together, Wawa diari got Tinsha Sini, though, eh? Luri had the Wawa diadigu, Mamian Nayahu, Mamian Nay the Dreja. Puguri go vessel sweja. Puguri ve udi viro zagavio jare kaja, babjet donso. Moni moody, poala. Pugu udi viro pure kaja. Adilua luzo ve, dilua lugomo pune. Pugu udi pure kaja. Jenen alone emma, a moniari, shipwana. I don't know when it
Oh, di dunia tanam apa saja aku doa. Madan soba lah. Di dunia amu je nega. Madan soba lah. Aku tu diari, amu je ni, seni tu morari, caw siapa elok. Pogu gu macam mana? Pogu ye amu je ni, pogu ye seni tu morari gu. Apa itu mai solusi? Pogu gu muli le si, sokcha lu ya. Lu gu muna mahado, tu ye jen siya sokcha lah, cedok. Kalau lu mau lu si, mau ha lu bawa mahve tua biru ya. Tengah Shou-cha-bhi-ro, Mou-ni-de-na-ga, Tu-ye, Mou-jin-ne, Lo-sang-ye, Se-ni-de-vo-ra, Agudu-di-ya-ri-ta, Mou-ne-ne-de. Abhi-ti-ne-ne, Agudu-di-ya-ri-ve, Abhi-ti-ne-ne. Tang-we-ga-yu-re, Oh, Lo-va-su-ra, Amitra-su-ra-va-la, Di-lo-va-su-re-di-ya-pshila-lo-shin, เวลูเวทจะดันจ่าเรื่องปกุลุเปียวเปียวดูเรื่องลีซ่าเรื่องปกุลุเปียวเปียวลูกว่าเว้นลาวีสโลชินที่ปกุลุดูเรื่องยาลีซ่ามูย่อจ่าตัวสินไหนเนี่ยแต่ลูกว่าเอ็บเจ็บเลยลูกอากุดูเดียร์ชื่อเสียงเนี่ยโอ้สิ่งสูบีไม่ใช่ไหนไม่ใช่ไหนเช่นนี้เรื่องปกุลุจีโลชินโอ้ดอดาสวาดอดาสูรามา ปิ้ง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 เนี่ยนี่ถ้าเด็กปกุฎองยิ่งสูงลงดับบาลาลุที่ท้อท่าเย่เบี้ยฮะมันจะสูระบาลาเราสูงมาภาษาการมาทวายเรื่องสการีดาวท้อท่าสีลายทวายลาเร่มาลุยเอร่าเร่ลุยเอร่าเร่ส่ออ๋อที่ท้อท่าจะเราสูระท้อท่าบาลาลุปกุฎองมีแบบเต็มเบนเน่อากุตละธรรมะอุปยเต็มเบนสโลชินพ่อยืดเดือดเลยฮะ มันกันเนี่ยมีนักคู่บ่มาชี้คันดีด้วยเจ้าปกุฎมงดีมูรุการีอายุจ่าตอนนี้เอ๊ะเราจะมาดูธรรมะที่ท่านอาจารย์มาเยจีเร่ปกุฎมาตรงนั้นดอกเป็นเนี่ยธรรมะที่ท่านจะจับเกี่ยวเร่ดูสิเอ๊ะล่ะสุดวันนี้เรามาตุยมารู้ยังมูจิมยาสุรังค์ยศพยาหัวใจเร่กาถาเสบุ กระปุกปงนั้นเสียชีวิตเทมเสบกุศลเลยหัวใจบีรบีบีอากุเสบีรหัวยาเมลสุเรขะย้อนอัตถังปุสิโตตันโตอนัตถะมนุตตาตติแล้วก็มาอัตถะลูกคนเนี่ยจูสีปะ อจุสีปะสระดูเรื่องมาอจุสีปะสระที่บอกว่าด้วยอจุสีปะน้องบอกว่าด้วยอจุสีปะในแบบนั้นเลยน้องเส้นยันเนี่ยอจุสีปะเลยอจุสีปะสระต้องมีสิ่งหนึ่งที่ว่าก้าวยาก้าวยา สมมาบ้าตอนเดิมมาน้ำว่าก้าวยาก้าวยาก้าวยาชั้นอะไรกูยานไหนเนี่ยนิลานี่กูหอบยาปีบ้าน้าสมมาในวันสุดเลยจุดเดียวกูยานไหนเนี่ยเดียร์กูหอบยาปีบ้าลูกแต่สุดเดียวก็ไม่ละเด็กค่ะแต่แกมีมีแต่ปกุกันแต่แกกูสมมาเนี่ยก้าวยาชั้นอะไรยาสีไหนเนี่ยจังเดียร์กูหอเร่ เอวัดล่าลูกคอเรปกุริจาระอารมณ์เขาเขาอยู่ชั้นไหนยาจิมาเรลูกมีเรปกุกุลีลเวบีโรดูเขายาวสีเมจูเมพิสีได้ทารีโอดัวทุกพอพิจารณาบีโรจูเมพิเอาเมลูกบีได้เทสวัสดุตานาเก้ามูสระเปลือบีวารองลูกลาเมลูกเช่น เมื่อลูกมันเองเนี่ยก้าวหน้าไปจูบผับลาอายะตัวเต่าไปทำอยู่บ่เนาะแต่คู่ตัวเราไหมก้าวอยู่ชั้นนั้นเนี่ยประเดี๋ยวมีเรื่องมีเมียนลาเรียกเข้ามาเมื่อก้าวเนี่ยไปกูไปอุติเลอุเลวีนตัวเนี่ยพวกกูมีเออไอ้พวกกูมีเยอะมูเจ้ามาก้าวเนี่ยมูเจ้ไหมแต่วัดละธรรมะหรอกเขา
Nawarilu, taitom nuzo yu ni magabu. Kaunjo chanago, kaumbu ya de piome solution. Tu kaunza tomago, manu lalu. Pumbuin linen, shishin linen, mabiota pure, mabiobu. Dudiaha, duro du gongli chitoma, so bido. Peroma pumbuin linen, mabiobu. Show it at Sagaloni, nominated at Sagaloni, show trade out in it, shall be the pure. Mother in a pada video leve, the show of Sagalons again cut in it, show trade out in sheet. And a little show show trade we Nagura, shimmy that case out, show trade off pure. And I'm urine, she did it. Who was what up? ตนาสรตัวตัวชินะมีดาเวเนี่ยสอบเนี่ยกามตนาสิเดภวตนาสิเดวิภวตนาสิเดภวตนาสรสลับชื่อปอบีรบวมมายัดดินเนี่ยบุบออกมาตรวจตาเลยตอนนี้อาจจะตอนนี้อะไรมาทาวระนิยามะที่มีอะไรสุดเลยอายุสั้นเนี่ยตรวจอะไร ตั้งหาว่าพวัตนาลูกขอวิบวัตนาลูกสุราทุรุสันละเจ้าหน้าคือจังบอกว่ากูไม่รู้จะเนี่ยปกุตัวโมตีนพามาพิชฟูลูยูซาเรปกุเดียวไอ้ปกุเดียวฮะพวัตไม่ใช่ละกูตัวว่าจะในบางกูรู้จันลูกสันนิจจะพวัตกูเจ้าหน้าอะไรก็องลูกบีโร เพราะว่าสงสัยเนี่ยนิมโหภูแต่พอว่าเปียเปียเช่นเนี่ยตัวเนี่ยโอ้สิระเดทที่เช็คคะแนนหาวิบวัตนะแต่ที่ได้เป็นกันเช่นเรามีการเคสอะไรคือโชคทวีองค์บาบิโอรุนส์เดชานี่ยังก็สกัดลงนิวยูวิโรวิบวัตสุนาร์เดแต่ชุดปาลีเรามาสิเลยวิบวัตสัสซีเซนชันนาวเปียร์ราสีเดร์ เอานี่ยอดทวีบีโรวิบวัตนาสระพิเศษสระตัวดาราวิบวัตนาลูกสมิโรโอ้มามาอยู่เองนี่ที่เราชดเชยเราบีโรพิจารณาอยู่ในเรื่องสิ่งใดเด็ดพอแต่แกบอกว่าตนาสระสลับสิบปอนด์ในบุบออกมาตัวดาราวิบวัตนาสระบอกว่าเก็บยาตัวอะไรลุยเสียลุยเอ็ดตัวดามุสะอันนั้นสั้นเอง ถ้าเราเรียนสีราใจเดือดถ้าเราเรียนจะเราไม่สีราใจเดือดเลยไม่สีราใจเดือดไอ้ไม่สีราใจเดือดจะเสียตัวเราใจเดือดหาออกมาวิบวัตสิ่งฉันเราตัวเราไม่รู้ไอ้เรื่องสักเราเนี่ยชกทวีอ่อนลบไปหรอกจะจะเดือดลูกจะมีพิบิสโซลูชันอะไรบอกว่าว่าแต่ละดามาเอาเช่นตัวอย่างยาวเดือดพอถ้าเพื่อดาวชกทวีอ่อนลบเดือดลูกจะลบยอด Daga Satakum yau Yasopya Menjara Sakaraku Nato Sabira Menjadire The Umaruya Mujin Suratame Darimagavu Yokatawa Babakan Kama Maman Senya Di Esati Yopadesana Kamando Tawi Wattan Senya Wadalo Iti Maudio Agudo Murigo, Pulo be there come. Mauda lo be in Tusana Balo, to Mauda lo man or deed. Dave, now Mauda lo tari, but who won the Javazi, eh? Now go to Rogoni lo, Tenyavazi. Mautari lo tabido, to go to Turogonlo, Tenkanjane, Hotari lo de lo, Tenkanjane. เขาเจ็ดเด็ดด้วยบ่เนาะมาเราเล่าบีเราเขาถ้าเล่าเด็ดปกุบสิอาจารย์ขันยันเนี่ยสั่นละมาเก่าหน้าเล่าบีเราพงเกวทายาเด็กอากุดูมูริสีเลยไอ้ที่ปกุบเยอะเลยเว้ยเด็กวันละอามูจินสีเด็ดปกุลุเนี่ยสบายที่เราสงสัย Now, now the kuja da ba le lu se.
Yowi prakulan kandawa. Bodhawa na tusi posana. Agatan na pati puseti. Tansenya wadalo iti. Noga luri sura, miu miu sasa shira. Miu miu shira. E de chora, dumya ein toa lere. Dumya si, ede cheponi. Yau toa re. Dumya ein yau toa re. Ari ancient Adradia Gongo, Gongo Momo, Ekan, Jumu led. A young as she look, Google the chain on a Jumu Ekan had it. Eh, there. Shall lavi solution. Don't be unbeater, Ekanam, you mullow food. You know, Yamanangama, who the chain down my pocket did it to my. เออเด้งอ่ะไอ้ชี้ก็วนล่ะลงสิไอ้นอกเพ้ตะกาก็นี่ถั่วตัวละซะแล้วทีโลหลุမျိုးก็เลยชี้ตัดตีดาเอ้ล่ะมาจ้าวไอ้ตะเนี้ยไอ้ตัวตรงก็หัวจุยดาม้วยดาดิไอ้ขันซ้าตอกพี่ก้วยเองล่ะได้ขาจ้ะเราไม่ได้จังเอาซ่องเน่เด้ต้องเปลี่ยนพี่แล้วจุยดาม้วยดาไม่เลิกฟูเด้ลงหน่ายยันตันเนี่ยไม่เลิกฟูลูก เอริสิทธิ์นี่ตบอราชื่อได้ปกกว่าดาตุยมะมุจิเมะเดี๋ยวสรุปว่าตละเวลุนั่นสอบยะเอ้อวัตละสุเรตุยมะเยสิทธิ์นี่ตบอราฤดูติยมิญญะได้ปกกว่าเยสิทธิ์นี่ตบอราอเปญอาภิญตีหน่ายมีดาဖြစ်တယ်ပေါ့ဟောနောက်တစ်ခုကြတော့ဘာဟောပြန်လို့ဆိုရောပြမနံတမနံဝါအညာဝါပိကိုနှိပ်ကက มุตาวาเรณวินเสติตันสัญญาวะตะโลอิติโลกะมาไล่ลิแห่ซาไล่ပြီးတော့လွတ်လိုက်တာတို့လှဲ့ပြီးတော့လွတ်လိုက်တာတို့ဒါမျိုးကရှိတတ်သေးတယ်ပေါ့ไล่ညာပြီးတော့လွတ်လိုက်တာရှိတယ်ဘာသာဣတရားကိုကျင့်ကြံနေတဲ့ဗြဟ္မဏပုဂ္ဂိုလ်သို့မဟုတ်ယန္တာပုဂ္ဂိုလ်ဖြစ်စေတမနာဆိုတဲ့အကျင့်ကိုကျင့်နေတဲ့တမနာပုဂ္ဂိုလ်ပဲဖြစ်စေသို့မဟုတ် นายောက်ပြီးတော့တောင်းရန်စားတော့ပုဂ္ဂိုလ်ပဲဖြစ်စေအဲ့ဒီလိုပုဂ္ဂိုလ်မျိုးဖြောင်းဖြောင်းမှမရှိပဲနဲ့ဆိုပါတော့တချို့ကြတော့ဟိုမပေးခြင်းတဲ့ခါကြပဲလူတော့ဆိုကိုကိုယ်တိုင်ဟုတ်လားအင်ရှင်ဖြစ်ပေမဲ့လို့ဟာအင်ရှင်နေမရှိဘူးယောဂအဲ့တယ်နဲ့ဆိုပြီးတော့လိန်လွတ်လိုက်တာတမျိုးလည်းရှိ นอกตะชั่วจ๋าတော့လေအိမ်မှာခွေးမွေးထားတာမရှိဘဲနဲ့ခွေးတတိပြုဆိုပြီးတော့ရေးထားတာလည်းရှိပေါ့ဘာဖြစ်လို့တော့ဆိုလို့ရှင်လူဝဲလာမှာဆိုအမျိုးဆုံးပဲအဲ့ဒါလို့လိန်လီလဲစားပြီးတော့လုတ်တက်တဲ့ဟာဆိုလို့ရှင်လေဒါမျက်စောပြားကဝတ္တလာလို့သတ်မှတ်တယ်ပေါ့အဲ့ဒါလို့အပြုတ်မှုတွေဟာမကောင်းတဲ့အပြုတ်မှုတွေပဲဘာပဲဖြစ်ဖြစ်ရိုးဖြောင်းရမယ်လို့သူတို့ဆိုလို့ ลิซ่าราမျိုးမလောက်ပါဘူးတဲ့ယောသာဖြောက်မှတ်ရမယ်နောက်တစ်ခုကြတော့ဘာဟောတော့ဆိုအတတံယောထပပ္ပုတိမောဟေနပြိခုန်တိတောကိဉ္စိကံနိခိစီတာနောတန်စင်ညာဝတ္တလောဣတိအဲဒီချုပ်ပါဠိတွေကတော့ဒါကဂါထာလို့ရေးထားတော့ခပြားလို့ဟာမျိုးပေါ့ ခါထာဆိုတာလုံးရင်ကတ်တပ်ပြီးတော့ရေးထားတာဆိုချိုးစကလုံးတွေကခက်ခဲတယ်အဲ့ဒီမှာအတတံယောဓပပျုတ်တိဆိုအေစကားပြောပြီးဆိုရင်မမမကန်နေပဲပြောတယ်မမမကန်ပြောပြီးတော့လူတယောက်ကိုဖြားယောင်းသွေးဆောင်တယ်တို့စီလိုက်ခဲ့ဗာရီရှိတဲ့ညာရှင်ခုခေတ်ဟိုဒီလိုဝှထုတွေလည်းရှိပါတယ် လိန်လီပြီးတော့လှဲ့စားပြီးတော့ခေါ်ယုံတော့အောင်ပြောအဲခုခေတ်ဆိုတာပေါ်သေးတယ်လူအယောင်းဝယ်လုပ်တယ်ဆိုတော့လူဂုံကူးတယ်ဆိုတာတော့ပေါ်လာတယ်ဘယ်လိုက်ခဲအလုပ်တွေပြေးမယ်နာခဘလောက်ရတယ်လိုက်ခဲဟိုကြတော့ရောင်းစားခံလိုက်ရရောင်းစားခံလိုက်ရအဲ့ခုခေတ်မှလည်းဒါတွေကအနော်များနေနော်များတယ်အဲ့ဒါလို့
นั่นก็เนี่ยว่าเราอยากเรียนรู้ข้อตัวเลยแต่ถ้าเรียนสารู้จานเรียนรู้พ่อแม่สอนรู้สิแต่เด็กก็ไม่ด้วยจริงสมัยอ๋อเอรู้แม่แม่กันเลยพี่รู้ยงเล่าเรียนเลยพี่รู้ข้อตัววิเด็กก็ยาวตัวจาระเลยยายเว่เด็กก็ยาวจาระเด็กช่วยจาระมาพี่เอรู้มาบอกลาลาเลยสิมาพี่เอรู้พี่อามา คนเลี้ยงดูมุ่งเชื่อเอ้ยนั่งกันยังไม่มาสรุปสิทำอยู่เรื่อยตัวมันยังไม่พิสิทธิ์ดีกันเองแค่มาตัวมันยังไม่พิสิทธิ์เออเอรู้ดูทว่าถ้ากูเลี้ยงลี่ลี่สาบีรอกูจะสิบวันด้วยสาบุยเลยมามามันกางงานลูกบีรอกมาเบี้ยว ตุ้งยาสีกันเองงวยเจดนาเรียอยู่บีรอกเลวยาเมสูบีรอกยาวลงมาเบี้ยวสุดเลยฮะเนี่ยเอ็ดลูกเลวเด็บปกุลีฮะยาสับยากะตั้งเส้นยาววัดตลอดอีดีเอริปกุมิโอลุ่มัดลุยออกมาลุ่มมาป่าตุ้ยเลวยากุชิบีรอกยาสับยาฮะอ่าลงเอร์เนปองนัทองลายยากระเอะ ลูซี่นี่เดี๋ยวนี้เราลูกของเนี่ยลูกยอมมาสวัสดิ์มาเว้ยคุกเข่ามาปอร์มาวูคุกเข่าจะรอเย็ดเดียร์มียาลาลาเว็บใช่ไหมปองเชื่ออะไรเชื่ออะไรตัวเย็ดเดียร์มียาวูสุกัดสุดแห่งคำว่าเย็ดเดียร์มียาลาปองเดี๋ยวสรุปละอ๋อน่าจะคุยจะรอมียาสอบยากะหอบยัน รอดก็เกิดเรียสักป้าไปสอบมิสซิลิตท้องอาฮิริโกอนุตตะปีตันเซนยาวัดลอยดีลูกาวลาลูโยลาตบุลูเยอเซนดันดักูพานะตัมมะมาเลลูสุเรกะยาสับยาโรดก็สุระสอกามโมกับพิโอตัดดูเดียวกูสอกามโมกับพิโอตัดเด กัจจริยาสระอันนั้นอันนั้นนั่มยอดะเด็บปกุอันนั้นอันนั้นนั่มยอดะเด็บปกุเนี่ยนั่มยอดะเด็บปกุนั่มยอดสิมิสรียะโอมิสรีลูกคอเนี่ยนั่มยอดะเด็บปกุเนี่ยกัจจริยาลูกคอเนี่ยปกุมีว่าพากวาดเลยลูกสิแต่ชั่วนั่มยอดะเด็บปกุสระกูไปสีดากูนั่มยอดะ พอดีกระเทียสุดเลยปกุจาระกูไปสีเรียนโกมหัพูตุ้มยากาลูเมสุดาวตุกันไล่เช็ดตุ้มยาเป้เมกามเมสุดาวมาเป้ยามากายะตุ้มยาลูรากูดาวมาโอ้อภิปยอเรปกุมีวะทางกระเทียโลกคอยอะโต้กูสิทธาเชียวยันตัววี ก็เป็นสิ่งคนนั้นมีอะไรมาเป็นลูกนะอยู่มิสรียะถ้าจะรอกระดิ่งอะไรลูกคอยอารมณ์จริงๆเนี่ยมิสรียะสิเด็กปุ๊กทีนี้มาตอนที่ปีก็ต้องรับยังไม่เงียบอัตริตะฐานะส่วน ตัวมาดูเรื่องลู่จีดคือลู่แต่ตัวมาดูเสียงบีร์มาเป็นนายเล่าชี้เจ้าคันนาลาเรื่องลู่จีเสียงนี้ได้ลู่ในเรื่องลู่มีอยู่ตัวสีมาบีร์ลู่เลยเอริลู่เรื่องข้ามาเป็นสีมาหมู่ท่านเนี่ยกาละอแมนเนี่ยโซน่าอแมนเดียวกับกาละลู่คอเรียเดียวกับโซน่าลู่คอ ไอ้ริอแมนเอวเย่สิ่งนี้จะบอกเราใช่ไหมพี่นี่ก็ตัวดูไปเนี่ยเป็นสิ่งลูระโซน่ามากระโหลกบลูดูยิ่งส่วนอ๋อพี่นี่อ่ะตัวท่านนายลูลูน่าวันที่เสียไปงานเลยลูกยันท่านนายมาส่วนลูไล่ชนะอ๋อโซน่าเย่ดูยิ่งอันดูดูหัวกาล่าเย่ดูยิ่งอ่ะบลูดูยิ่งส่วน ปีสี่เดือนละก้าพช่องดีนี่เดอะละก้าโน้มเบี้ยละก้ากงส่งเนี่ยพามาตัวมันจะเร่เราเดเราเด
ปีนี้ตัวพิเศษตัวลูรางก็ดาวตัวนี้พี่รอกมาชิมวันไหนอะไรก็ผ่านอะไรก็กงสงองตัวไม่จ่ายเนี่ยมาลบเยอะเนี่ยเดี๋ยวลบเยอะเนี่ยไอ้ลูกกาลารู้ลูกสิ่งนี้ตัวเราชีเรปุกุกัจจริยาลูกขอเลยท่านท่านมิสรีอารมณ์กูเป็นทางเนี่ยมิสรีอาเดียชีเรปุกุลูกเดี๋ยวลูกจะ ดูแล้วก็มาดามิโอริอะไรสิทธิ์ตีรู้แล้วเด็กกูก็รับปาปิสาปาปิสาสุระสิทธิ์ก็ว่ามันจะยุ่งยากเนี่ยยุ่งยากที่ด้วยจังตัวเอลูสิ่งก้าวไปรอมาไม่ด้วยสูบไปก็ไม่ด้วยมาก้าวเนี่ยนี่เนี่ยฮัลโหลมาก้าวเนี่ยไปกันนี่ด้วยเนี่ยปกุล พอน้องมิสรีเด็กถ้าก็ยูยูมิสรีอะก็ไปสิคนน้ำยอระแต่ถ้าเนี่ยเขาเจ็ดเซนเลยเขาเจ็ดเซนเลยเรื่อยสุดเลยเด็กเด็กอะที่อะตัวเปลือกหัวขอร่าร้อนนั่นสิกูไม่ใช่เด็กคนเนี่ยทบีร์จ้าเลยสิเด็กกูไม่ใช่เว้ยเนี่ยคนรู้เด็กพอหันสาวเนี่ยเลยเนี่ยยาเรื่อยสุดเลยที่หันสาวมุ่ง เอ้าตัดท่าลูกคอเลยฮันสามุตัดที่ยามายาตัดที่ยาสุดเลยพม่าจะการอะไรมาเราดีสักแล้วตัวเนี่ยเฮ้ยมายาตัดที่ยาเรียนยามนี่เนี่ยตัดที่ยาตัดท่าสุดละเขาจะเซ็นเลยนะมายาสุดละก็ลูกท่าเรียบเยี่ยงกูผงกวยบุจูซาร์ตัดที่ยาสุดละมาสีเด็กคงกูทุกจวาร์ตัดลูกสุดละปอดีทั้งคู่แล้วเด็กกูว่าเราอาฮิริกา มาหัวเราเลี้ยงมาเนี่ยเราจะเอาใจเชื่อไหมสิวอันนั้นแต่ว่ามาหัวเราลูกวัวด้วยเจ้าหลังไม่ใช่บุรุษเออเอริยี่เช่นนี้สี่เนี่ยวิสุโลชีที่พวกกูวัดละเชื่อมาดูลูกที่ดูตามพันธุ์เนี่ยสอบยากอันนั้นคือจะรู้โยผู้ดังปริพาดที่อัตวาดัตตาวกะปริพาสังฆะทั้งวัดดังเสียงยาวัดละอิติ โซโลราโรพุทธาสุระอเมตามิเมียเดปุกุพุทธาสุระสกลงุอเดวิเอมิโยสุพันโลยาอัมมันเดียกุตีตุติโลเดวิเอพุทธาสุระอัมมันเดียกุตีตุเดนิยามิอัมมันเดียกุตีอ๋อโคตรตุนอกจากคือว่าเราพุทธาสุระ ไอ้เบี้ยนี่เลยโลกาจีเรามาปัทมาสูนูจ้าทำยาวลาตุลุที่เราได้ไปเนี่ยทำว่าลุพุทธาโอ้อวยกาลุตคาร์คาพยานูท่าลาเรพุทธาสุรสกลงหานูจ้าจินสุรเดวิเลยยาเรตีเรสุรเดวิเลยยาเอร์มาตีระหาไอ้เบี้ยนั่นเนี่ยจุดด้วยตีระหานูระเนี่ยจุดด้วย แต่จะว่าลูกเชื่อส่วนโนราเนี่ยปกุลูกเอริลูกพูดได้มีอยู่กูเสสุเจมังอภิเษกอภิเษกาพิอร์เนี่ยปกุลมีอยู่เลยเอริลูกพูดได้ทวีตามอยู่เสสุเจมังอภิเษกาพิอร์เนี่ยปกุลมีอยู่ยังสบายเลยที่ตรงนั้นเลยพยายามเสียดายสิละยึดเจนารีเลยสิละ ก็ต้องมีปีมาสุรุษิยังสบายกูเรียนดีเบียดนาเรียวขังเงียร์มาการดีมีปีอะไรก็ตัวเองมันรู้มุขทางสิ่งเดียวยังสบายพอมาดูก็ไม่จริงนะพูไม่จริงนะถ้าจะช้ามาพูมาการนี้สุรายุกะไม่ตันช้อเราตัวนั้นไม่เปลี่ยนสังหารมาการนี้ยาลูกคอร์ ที่ปงนมาเลยอายุกันได้ช่อเลยตู้พี่ก็ตู้ตมีเนี่ยแต่เนี่ยลูกไม่ใช่หรอกเมนี่เมนาเรียกลาดาวน์ยาเลยแต่เทิดจะเรียกลาดาวน์ยาตู้ตมีเย่ช่วยรูปกายาเราไม่ได้ชอบชามอยู่ตู้ชามเดียวมาเป็นสาวแต่ยังจะรอเนี่ยสอบยาตัวตุยรอเนี่ยสอบยากันเมนาเลยเมนายุกันเลยไม่ได้ช่อเลย ไอ้พยายามอยู่เนี่ยไรเดียวแต่ว่าจะแต่มีอุปิสาจันตัว
ตมิเล่ขอตัวเลยมากันนี่ปุณณะจีเนี่ยตุยสนิมากันนี่ปุณณิมาจีโยตมิโยต้องอยากตัวจ้ะพยานเนี่ยตุยเลยข้าจ้ะยาสอบยากะโยโย่ตัวดีโลไอ้น้องยูโลเลยใส่เมชีบาบุโลดีโลโยโย่มาเปียวมาเปียวอะไรพระเจ้ามาเปียวอะไรเราสรุปเช่น ที่มากันนี่ปุณณะจีเนี่ยปุณณิมาจีอ่ะยศอบยากะอัตุบาตวะเทอองเปียวไล่ลุชิตรู้ฮะอัติญาณีเป็นตัวไหนเนี่ยสุนัขติทุกทศเอริสกาฮะไซเทเพดิชิเบียดเวสโซจูพิลามะสุราเลมยศอบยาติเนาะยายามาไซเทเพสวะเบียดเวสโซจูวะลาดัด ไอ้ที่สังกัลงูต้องไล่ลุชิ่งเอเมเนฟีก็รอจุดยาตัวมาทุกตัวตมีก็รอทว่าเนี่ยชาวยองทรัพย์ยากูยังเล่าดอกมาเลยแต่จุดเด่นที่ถ้าไอ้ลูกจุดเด่นที่ถ้าเราเนี่ยสอบยากะทีนักคู่ไปหาอยู่ยามอยู่ลุ่มยาเราทีนักคู่ลามาเว้ลามาบุษรอจุดยาเมปกุที่อาดูที่อเมียยาเมปกุอุซาเปย์เลย ตัวผมมันมั่วหน้ามั่วหน้าที่ก็ทารกเอ้าจะมั่วลูกตัวตมีกูปานะนายนุ่งสนุชินเอ้ยพี่แม่ก็เด็กเรียนเนี่ยล่าเส้นทาร์เอเทเรมาเมเซนีเทตาร์เอเมเซนโอจีเนี่ยล่าตรงนั้นเราเฟโอจีเนี่ยดูเรื่องลูกพี่อะไรทาร์ที่สกาก็ตมีพี่เด็กมากันรีบออกมาตีนาจีตัวไปไหมเอเมเนฟีจารอที่สกาเตยุปปอตัวเลย อ๋อลูรีเอตันนั่นสิลูรีสุราตะเก้กูมาเสียงโอ้นาวเฟโอ้ยพี่แม่ก็ได้ลาบาลูทาร์เอ็ดเป็นเนี่ยก็รอที่ลูอันนี้เจริญเนี่ยพี่เนี่ยว่าลาสุราตรู้ว่ารอที่อาดูที่อเมียยาตัวจ้ะโอ้ตมีเราเดินลูกกันนาจีตัวนาจีตัวที่อยู่ด้วยจ้ะมากันเนี่ยมีวิญญาณเชิดเข้าจ้ะรอก็ได้มีพี่มาพยายามจ้อนอะไรสิจีเจ้าเข้าไปละจีเจ้าเข้าไป ยังไงกูเสะสงฆ์อะไรกูรอเรื่อยเสะไม่จ่ายจ่ายเปล่าจ่ายจ่ายเปล่าอะไรลูรีเล่าเด้ออะไรลูรีเล่าด่าตาตุยออกมาเรื่อยมูเจเม่เนี่ยสอบยากะโยบุตรปริพาตติปุระกูเลยเสะเจ้าเมาเนี่ยปริพาตะเจ้าเมาเนี่ยสัตว์ตั้งเม่เล่าเจ้าเม่เนาะตั้งชาเปียเม่แต่คู่เล่าเม่เนี่ย ที่เราเชิงชาวเดชหามีอยู่นะปริบาติที่เราขอนะโยโย่เสียระก็เสียระแต่ก็พี่อันนี้เนี่ยเชิงชาวเดชเราขอนะพอเชิงชาวนะอะไรรู้ความนี้ยศวิญญาณเลยดูกว่ามาที่ชาวเส้นนั้นจีเลยด้วยสิเพราะว่าเด็กคือพัฒนาเนี่ยสระลอยร่มลอยหลับบุคิดสูงจีเนี่ยมาพยายามป่วยอันนี้ด้วยจ้ะ ยศวิญญาณเล่าจังขันยาเลยเนาะเอเมนะมาที่ดูเรียนเราเทียนยามาตะคุ้งช่องลูกตะคุ้งลูกเบี้ยจริงเลยเบี้ยบอกทุกท่านพยายามสระเล่าจังลูกเราไม่ยากอุปถัมภ์ว่าก่อนเล่าจังลูกไม่ยากอุปยศวิญญาณเล่าจังขันอะไรสระสนิทจะเล่าจังขันอะไรเล็บช่องลีตาดาริลูกบีโรตะผู้จูดาเร ส่งงานเว้นอะไรหลังจากอะไรมาเต็งเสียเช่าเสียไม่ใช่เลยหลังจากอะไรมานาลากีริเซนิโอเยตไตบีโรพยายามทุ่ดาอังโจซาเกบูเรดาริอันเนเรอันเนเรมาบูมันจะจีมาเรอันเนเรเวแต่มาบุกุริเช่าในมวยมันเลวน้าสมะคือสกุลตองสองมาเซนยันตัวนี้เรเฉยกำลังจะเอาหนี้เรมาชินี้เรเฉย เอ้าดันจีมาเลยเชิงท่าเลยเจ้าดงนี่จะคือเล่นชาอะไรเนี่ยสุดท้ายเลยชาวเลนไหนเนี่ยก็จะได้คุ้มหัวบุตัวต่อตีวีกับยาสอบยาลุตัวเลยตัวต่อเล่นชาอะไรเจ้าดงนี่อ่ะเอาก็เจ้าดงนี่จะคือเนี่ยได้บีโร่เจ้าพักจะคู่ฮะเป็ดฟันลาวีโร่ยาสอบยาชีรากุมันตัวเลย มันตัวอะไรเช่นตามันปกุศลเอรินียามาคุยเลจัตวามาเว
ยศวิญญาณเราทุกข์เขาตีขันในเนปุกุสคุยเล่มตัวเอาป่าวันจะมาสิได้ยังไงฮะยศวิญญาณทายาญาตัวเรียกคำท่านเสด็จเข้าอยู่บีรอบยศวิญญาณท่านจะหมดเต็มบีรอบสิวกายเย่อุยงจังอุปนตัวพยานหลังชาวลุ่มยาเราไอ้ชิไอ้เนี่ยฮะเอเมนมาทุกข์เขาเดียร์เนี่ยเดียร์ นั่นเดี๋ยวจะมาเรียนลาจาร์เลยยศวิญญาณเดี๋ยวเขายังนี่ละลาเมจ่าตัวตอนยศวิญญาณก็ยืนอยู่เฉยไม่ใช่ทายาอเมตันเปลี่ยนเลยปอชิมาเลมาสว่าลงนาราโกเอริกเข็ดตรงนั้นเป็นกีฬาเรื่อยๆสิรามโอเซียตัวตอนยศวิญญาณเราตัวมาบ้าเวนซาบีโรยืนอยู่เฉยไม่พิวเวนตัวตอนยศวิญญาณฮะหลังชาวเดชสุรามิชิกุไอ้เนี่ยแล้วจะมาเอรินี่ยามา ยศวิญญาณเลี้ยงยองบีโรนี่เรื่องสุดเรื่องนี้ที่เป็นเช่นนี้มาเลี้ยงยองนี่บีสุดเลยสิอุทานนั้นเต็งยังมันนี่กัตวาสักกะลงนี่ไปถ้าไม่เช่นเลี้ยงตั้งมาปีโรมายศวิญญาณเช่นเสร็จเลยสิไปรอบเช่นเช่นถ้าไม่สักเอริชิราวใครมีทาร์เรเช่นอะไรถ้าไม่มาเต็งยังกูนั่นลงตัวเนี่ยสัมบ่าวมาท้าวชิราวนานี่ มันเนี่ยที่เอาเสบียงเจงเสียเออเอรุลูเช่นชาวขยันเรื่องว่าอันนี้เรื่องลองพระพิลุรงสโรนอกามาดูเราดูกองนี้ชีดามหาภูดูโซลุไม่ได้เลยชีดาไม่บอกเออากุลุมยาสับยาโกตั้มเอพชาเมเช่นชาวทารุพยายามจะพิจารณาโกตั้มเอพชาเมเช่นชาวทารุ เอ็ดลูกปกุฎีฮะวัดละเวลุยศวิญญาณที่ว่าเทพเจ้าขอดแต่ยศวิญญาณฮอลุยังอะไรดอกวัดละปกุฎีเอ็มูเอจิเอ็มูเอจิเนี่ยฮอลุยังธรรมะเดชะอันนี้เนี่ยฮอลุปุถุกุมารยิวเอวีโรฮอลุมาภูธรรมะเดชะวัดละสุระธรรมยุมาฮอลุยามเอสุระเจ็บไปงั้นนี่ฮอลุฮอลน้องสาว ก็คู่จันทร์มาหอไล่ตรงส่วนย้อนไปอันนั้นเราทำตันโตอันนั้นปฏิสานาดียันดามโหเพนเนกาจารอพุนียันเนเนปุตตะไซวะกุกุไรงะยันดามโหบาเวเนยันดาลุองคันเนปิโอเรตุยันดาพิบิลุตุลุปิโอ พ่อแม่พี่มาเลยสิเหรอเว้ยยันดาสูบีโรจอยาเร็ปกุลิสิแต่แกสิเกตอ๋อตัวเป็นนี่เป็นยังไงยันดาพิบานเรื่องจอยาเป็นนี่เป็นยังไงตัวเดียวว่าสาบีนี่เนี่ยพี่เอามาสูรุสิเรียพิบีดุสุรากูไปยึดแต่เทมาจอยาบุสุราแต่แกสาบีจังงันเนี่ยพี่เอามาสูรุสิมาพิจารณาได้คือเว้ย บาบิลูรู้รู้สิโรพอยู่รู้เลยล่ะจี้อะไรสาบิจังงันเนี่ยมาอริยาพิชตัวบีสโลชินสิทธะกับบาลูชิตอนเดียวันพิชตัวบีส่วนตอนเดียวันพิชตัวเรื่องปกุฎิเอาเยสิทธะเยธาราชิตตุยาธาเรตยาดูเตียมยังกูรู้รายยาสิเช่นเนี่ยแต่ตุยสิทธะกูอ๋อตุยาเดลู ตุตีเรตยาดูเดียมยังกูจันเนลูเรกงตีสิเช่นแต่นั่นมันเด็กนั่นมันนี่ก็ตุยาทาเรตยาดูเดียมยังกูตุยาบาเรลุทบผัวเบียวบุยอะไรด้วยตุช่วยโอเป็นน้ำมันมิวทาเรลุเบียวมาแค่ตลอดแค่ตลอดกูแค่เด็ดสุลูรากะตุมยังกูทบเบียวบุยอะไรจ้ะไม่ต้องวนลีเรลุเบียวมีไหนมาเบียวกองเบียวเลยไหม เอ้มันมีเว้นเนี่ยชาวบีโร่จอยานี่เลยส่วนนี้น้องเขาดูอะไรอ๋อมันมีเว้นเนี่ยจอยานี่เลยส่วนนี้น้องเขาเนี่ยเอร่าสาบีเรามาที่ใจป่าเลยตอนเดียวกันปกติเลยตุยาเด็ดเดียดูเดียมยังกูรู้แรงกูยาเสียเจเน่เด็ดแต่น้ำมันเด็ดสันดาเลยน้ำมันนี่ก็ตุยาทาร์เรตเดียดูเดียมยังกูรู้ที่มาอเมริกันสูเร่ ตู้ก็ตัดแต่งรถรูดีมาอเมริกันสูเร่เจ้าไม่ใช่เว้นเนี่ยทั่วไปเจ้าจ้าลีไม่ใช่กู
เจ้าเกษตรเสียงเปล่าได้ปะเจ้าเกษตรไม่ใช่แบบเราหมาเปล่าเลยไม่ใช่แต่ข้าเราอะสันนั่งเลยจะคู่ดองสิเดสิทธิ์ละสุดเด็ดดองที่หัวเจ้ามาสิเอริสิทธิ์ละดองต่อยาเจ้าหนี้มาแต่อาทุกอย่างนั่นอะไรมีอาสาพิจารณาเอริดองว่าอย่างนั้นปกุยี เอริยานะปกุยีนอกกันนี้พี่รู้ทวีไปพี่รู้ไล่ท่าแต่จีมาโอเดกุโรยีรู้ว่าสิสงฆ์ตัวเองตัวนอกกันนี้พี่รู้ไม่ได้เช่นพี่อาร์เดทวีรู้ยานดาสวดที่เช่นเป็นลูกปุ๊กมีอย่างกันนะเขาล่ะยานดาสวดมีอันที่ไหนบ้างเป็นลูกปุ๊กว่ายานะพอลูกรู้สิยานะพี่ตัวเลยลูกว่าดีลูกปงจะไม่รีเปล่าละมาหมดท่าโก เดี๋ยวดูเดี๋ยวมีอะไรอย่างนั้นเจ้าหน้าเราไม่รู้สอบเจ้าหน้าเรื่องนี้ทารีดีกว่าแก้ขัดใจนั่นตีมาบอกแก้ไม่ขัดใจนี่ดาริยาไม่ตีไหนบอกเรายกย่องตัวเราแล้วมองเออตัวก็นอกกันนี่ไล่ไปเลยอันนี้ก็เรื่องไม่ได้เช่นพี่อาญาณดาสวะเป็นลูกกูมีรู้สอบเสียก็ตัวไม่ได้เป็นกูอย่าญาณดาจี ยานาอิสระตุยานาลุตุมาเบียวมาเบียวไปเนี่ยไปลุเบียวรู้สึกงั้นสิยานาสุระเอ็มดันตียาเข็ดเด็ดยานาสุระยานาปกุยเนาะมาตะไบไบไล่เนี่ยไปมาดูเชียกุโรยานาลุสุระมาตีไหนนั่นลุเวดที่ลุเบียวไล่ตัวเด็กหกโรยานามเลยเดียวอะไรกูนามเลยบุรี ที่เราสรุปแล้วเนาะรู้เราไม่เห็นนี่ได้ไหมได้ไหมยานาสุราอุ้มตีไหนบุปผาอียานาสุราเลยมีวิสิทธิ์ดูเรียยานาสุรกูบยามายานาลูกเทน่ะยานาเอ็ดกูว่าพาเลสเองสิกูไปไหนน่ะได้ยานาเอ็ดสวนกูไปปีนี้วิโมกได้ยานาอาลูสุเรคับยานาได้มาสวนกูที่มีชูมูปยันสุเรตกูเอริบัติชีรามะหู ตู้สีได้บารองสิ่งใดตระยาสิ่งกูน้อมมูทานายเนี่ยตู้สิ่งกูตู้นายเนี่ยบ่พอดันตาโลกาดามีสิ่งใดยัตตานักกรรมดีสระโลกาเนี่ยโอ้ข้างในเนี่ยสิ่งใดที่ใหญ่เนี่ยเอเดลูกปกุมิโอ้ตามาปกุริยาที่บุยามันดังแค่เนี่ยยานาปกุอะไรตู้ยานาลุเป็นรามาเบียวแต่นางเงี้ยเนี่ยข้ามาเบียวเดียนเนาะเบียว แต่ข่าวเราอ่ะที่โอเจ้ามาพิจารณาเรื่องอุทุนเรื่องยานาปกุรบอกว่าเอ็งเดเอ็งมาเป็นท่านเป็นท่านอะไรยานาปกุว่านายังเลี้ยชาเลยเป็นบ่าวนามขโมยมาไทยเออไอ้เช่นมีอุตมิยะแต่พักก็ขโมยมาไทยเนี่ยข้าจะรู้ อภิญญาลันจีไปรู้มีอะไรของนู้นสอนแต่เขาเนี่ยไทยนี่แต่รู้มีอะไรไอ้สองอันตัวเรื่องกูรู้ว่ามีเนี่ยมีอะไรดอกจีนที่กูรู้ยี่มีอุตมีเนี่ยเขาเนี่ยไทยนี่หรือเปล่าแต่อันนี้สุรากาตข้าราชการออกมาได้ตีละตัวไทยน่ะเราจะเขาเนี่ยไทยน่ะเว้ขันลันลันเนี่ยไทยนี่ละตัวตัวก็เรื่องรู้ยังมีดอกเจ้าอย่างเนาะที่กูรู้ยี่สุดสวยไหมเปล่า โยธมีเนี่ยดูไทยอ่ะมันลาลุอะไรมาอย่างนั้นก็ตู้เย่หมู่ยาโกจิไอ้กูรอจิกว่าจิกว่าเล่าหนีรามีนานเนี่ยดีกูรองาบอกรอเทียนลอยหนีบีอาอย่างนั้นบอกกูพี่เอ็ดนั่นตู้เทียนลอยเองตู้งาอุสุสวาเลยไหมสุสวาเองตู้เงี้ยจีเลยไหมป๋อสูบีรอเจ้าอยู่เด็กข้าจ้า โอ้กระว่าตัวเวชชาวีรอถ้าชาวลาโรนะตุสิแต่นั่นมันเปล่าไม่บอกไอ้ลูกแต่นั่นมันลาเรฆาจาระไอ้ยานาจีอะสังเวชชาวีรอเอามามันนี่เว้นเนี่ยเนี่ยเช็ดที่อ่ะดูขนาดกูเหี้ยบีรอเนี่ยเช็ดที่อ่ะกันที่ไรเก้าอินเดียนี่ไรเนี่ยป๋อเจ้าอโมเนี่ยเช็ดมา เราหัวเราหูจีที่จีคนนั้นที่เที่ยวเว้นตัวว่าเลยไปยาวตัวเราเนี่ยไล่จีรอบ่มอจีไรเนี่ยข้าจะตุ้ดตัวตุ้ด
ปาร์ตี้เราก็เปลี่ยวไม่เปลี่ยวเปลี่ยวดีเลยกางเงินเปลี่ยนเปลี่ยนนี่เป็นเมนูตัวเปลี่ยวมาไว้สบิดเปลี่ยวดีเลยเนาะเอลูกคำอยู่ว่าชิดเลยน้องจะไปหาหรอคนนั้นลูกสุดสวยรู้ไหมสุดเลยคำอ่ะเอริยานาจีตอนที่ไปเลยงั้นเสียงไม่มาที่อารุรียาวลาลูกสาวตัวโตเดวันเชื่อปากวิ่งเลยพงศ์ยิ่งเจริญจารุเปลี่ยวจารุปอดขาดไม่รู้เปลี่ยว เดี๋ยวเราเดี๋ยวเนี่ยไปเส้นสีลงสุดตัดเอาไว้ไอ้ตัดเอาไว้เส้นเนี่ยไม่เส้นสีวิโรจน์นู้นตัดที่เบี้ยเนี่ยเนี่ยเปล่าละเส้นเส้นไม่เจนเนี่ยไม่ยานาอุสุสวามีเนี่ยบีสุรเอกาจาระไอ้พวกว่าเช่นเช่นตัวพวกยิ่งมีบีโรเช่นเช่นตัวพวกกูตัดที่บีโรไอ้ยานาอุตอมันเลยแต่รีบว่าว่าด้านสุราชีรีอารีย์อุสุสวามีที่หามกรอมเช่น ไม่พูดในวันกูอยากว่าฮันดาพิจารณาเด้อถ้าจะว่าลูกกรรมฐานใหญ่ตายมาเสียรอยยี่เดียกับเจ้าจ่าอริยาดูรสิมยาวเจ็บมากเกิดสิ่งที่ถูกเจ็บตัวเจ้าป่าเสียจริงจงอาสบิโรกระโหลกวันชาต้องมาแบบนี้เลยสิอริยาว่าด้าอริยาดูกูสุสวยเกย์มีเด้อเอรำยูสโลชินพิจิตรเด้อกูเจเนตยาฮะที่อารุติยามยาไม่ยัดทับผู้ ที่เราสรุปแล้วอีกท่านจะบอกว่าถ้าเราได้ฟังอาญาณาลุที่เราเปลี่ยวได้ปุ๊กว่าจะไม่ใช่เวเนลูกจารึกมาเปลี่ยววิเจนยาวิสโลเชนเนาะเส้นอาญาอีเบบอะกูจิยองวิอันนารหัมตันโตอะระหัมปฏิสานาติโกรังอาญาณาโมกันเนี่ยอาญาณาลุวงคันเนี่ย อะไรปกุมอยู่อ่ะสรตัพยมณีโลกิตัพยมเกโลกิสรตัพยมเกโลกิเอโตโควัตลาธรรมอะไรเนี่ยสามอย่างตัวมาได้ไหมสรตัวมาอะไรอะไรเดี๋ยวเราเดี๋ยวเนี่ยเปลี่ยวโลกิสรวินิจฉัยเนี่ยมาตายยานีเนี่ยปุตตะสัย ยานี่เนี่ยพุทธะวินิจฉัยเนี่ยมามหาสระสวีโรตะโคจีงามอยู่จังพอทันสิเอริเดมันนาวสงตะโคอ่ะพาเลลสวยกุฏนามาติเกติอาดูติยามยาไม่ยาเวเนตะเกไม่ยาเวเนมโหมมาลูกจามบีลูรกาเทียนจีอ๋อเลซาบีโรตุหายะติอาดูติยามยายาบาเรลุเปียวเย็นเน แต่แกก็สู้ๆตะคุดมีอยู่เว้ยเด็กที่รู้ที่รู้ฮอตฮาร์ไอ้ตัวนั้นสิวินิจฉัยเนี่ยมาสิเลยอะไรฮะแล้วกูดีมาฮอตฮาร์จาร์เอาชีเอโตโควัตลาธรรมวัตลาสุริเทมาตัวกูเอาดันจาร์เลยกูไปเอาดันจาร์เลยบางทีเราสอนเราเปลี่ยนเราสอนเราสิ ยานาโมเป็นยานาลูกพี่เราแต่การก็มาเรียกจีนยูจาร์เรลูจาร์เรตันยาร์เอริลูเรตันเนี่ยเป็นสิริวตัวยานาโมเป็นเนี่ยต้องมีส่วนรู้สิถ้าโคราเนี่ยตุลูเบปองเดี๋ยวสโลรามอแต่ยามุลุสูงสูงไหมเอลูจะสอบยาเออเชื่อว่าทำอยู่เรื่อยๆสิ่งที่สิ่งที่สาวนี่ชาวเนี่ยอ๋อเดี๋ยวเราดูหาดูสิ่งที่ เอราจะมโนยสอบยากะสู้ๆกันหรอที่อารุติยามยามไม่ยาวเนี่ยยาเรลุเปลี่ยวลุชินแต่สรุปท่าปาราสิกาลุเนี่ยขอรับบอกดูด่าเดียวก็อารุเปลี่ยวยันหน้าบ้านนี่เนี่ยไม่พูดในบ้านไม่ยาวเนี่ยยาเรลุเปลี่ยวลุชินสรุปท่าปาราสิกาถามว่าลุยังคำวิสุรุชินตีเนี่ยก็ไม่ช่วยไม่ช่วยเข็นเปลี่ยวอะไรทั้งสิ้นเลยเอโยตายาเมยังเช่นลาวีเด อุตริมโนดาธรรมสุเรอัตถังบุกุริดายาสีนัยเนสันเดียรุเมตียารุพูดียารุสุรากุไม่ยาเวเนวาจวบีมาเปียวเนเรเปียวลุสิอากุติขัดเตียนเปียไลเดยะห้าเปียเปียตัวบีเรเปียเปียตัวอยู่เนมกาวูนัชังกวนตัวเรเจ้าปยาจีเปียนสลุไม่ยาเดลุนอกทายะห้าวุชินเลไม่ยาโรบุลุมาดิลุมายาเลติเนมาเวดิลุมาไลเด
เอ้อเจ้าโมโลดาอโซซงอเป็ดตะคูโลเดี๋ยวตัดมาดิเอ้อะไรมายอเวอนาระหันตันโตอรหันปริสานาติญาณมุขะเนี่ยญาณดาโลวงคันเปล่าจาบิโซโลชิงเนี่ยโลกะมาอโซซงวัตตละจุ้มมาดูဖြစ်တယ်ဆိုပြီးတော့မြတ်စွာဘုရားကဏီကုန်းချုပ်တယ်ဝတ္တလတရုပ်တွေပြောနေတာအတော်နဲ့ပြီးနိုင်မှာမဟုတ်ဘူး ဒါကြောင့်မို့ဏီကုန်းချုပ်လိုက်တဲ့အဲ့ဒီမှာပဲအေတိခောဝတ္တလာဝုဒ္ဓမယဟိတိပကာတိတာ။ငါပြောပြထားတဲ့တဲ့ဝတ္တလဖြစ်ကြောင်းတိယုံမာတို့ရဲ့အမှုအချင်းဆိုတာတွေကိုငါပြောလို့ပြီးပြီတဲ့။အဲ့ဒါတွေကိုထောက်မယ်ဆိုရင်အမျိုးယိုးနဲ့မဆိုင်ဘူး။ယုံညာနဲ့မြင့်မြတ်တယ်ဆိုတာမျိုးနဲ့မဆိုင်ဘူး။ဝတ္တလဖြစ်တာပြမနာဖြစ်တာမျိုးနဲ့မဆိုင်ဘူး။ ตุตันนามาဖြစ်တဲ့လောက်ရတဲ့ပဲဆိုင်တယ်လို့မြတ်စွာဘုရားဒီလိုရှင်းဟောတယ်။အဲ့တော့အခုဟောထားတဲ့ဂါထာပုတ်တရားအားလုံးပုတ်ပေါင်းဂါထာပေါင်း20ရှိတယ်။အဲ့20ထဲမှာအကျဉ်းချုပ်ပြီးတော့ပြောလိုက်မယ်ဆိုလို့ရှင်ဝတ္တလဓမ္မတိယုတ်မာရဲ့အမှုအချက်သို့မဟုတ်အောက်တန်းစားလို့သတ်မှတ်ရမယ်တဘာဝတရားတွေ ဆိုးွားတယ်ဆိုးွားတဲ့တရားတွေဟာအချက်လက်တွေကိုမြတ်စွာဘုရားဟောထားတဲ့အတိုင်းပြန်ပြီးတော့ကောက်ချက်ချကြည့်လို့ရှင်34နဲ့4မျိုးရှိတယ်အားလုံးပေါင်းလိုက်တဲ့အခါကျ34နဲ့4မျိုးရှိတယ်အဲ့ဒီ34မျိုးပြန်ပြီးတော့အထက်ကရာဆရာကြီးကပြန်ပြီးတော့ကောက်ချက်ချပြထားတယ်အဲ့34မျိုးကနံပါတ်1ကဒေါသ ဒေါသကြီးလွန်ရင်ဒါဝတ္တလပဲသူတဏ္ဍာမရှိတဲ့ပြင်းထန်တဲ့ဒေါသနောက်တစ်ခါရံညှို့ဖွဲ့တတ်ရုပ်မာတဲ့စိတ်ထားရှိတယ်ခြေစူးကန်းတယ်ဟောမာရွေးနဲ့အမြင်ကံကံကြီးအကျိုးကိုညှင်းပယ်တဲ့အမြင်ရှိရင်ဒါဝတ္တလဓမ္မနောက်တစ်ခုကကိုယ့်အဖြစ်ကိုယ်ဖုံးကွယ်ဖို့ကြိုးစားရင် တတ္တဝါတွေကိုညှင်းဆဲတတ်ဖြတ်ပြီးအကျဉ်းနာကင်းလို့ရှိရင်မြို့ရွာနေကုန်းတွေကိုပိတ်ဆို့ပြီးတော့ဒုက္ခရောက်အောင်လုပ်ရင်သူများပစ္စည်းကိုမတရားသဖြင့်ခိုးရင်ကျွေးယူပြီးတော့လိမ်လီလှဲစားပြီးပြန်လီမပေးဆက်လို့ရှိရင်ဟောနောက်တစ်ခုကသူများပစ္စည်းကိုအနိုင်ထက်လူရဲ့တိုက်ခိုက်လူယူမယ်ဆိုရင် နောက်တစ်ခုကယုံပြင်ကနာတက်ပြီးတော့တသိမတရားတသိထွက်ဆိုရင်နောက်တစ်ခုကမိတ်ဆွေကိုပြစ်မှားရင်နောက်တစ်ခုကဂျေစုမသိထက်ရင်နောက်တစ်ခုကဂျေစုပြုခဲ့တဲ့ဂျေစုကိုအတိမတ်မပြုဘဲနဲ့ဂျေစုကမ်းလို့ရှိရင်နောက်တစ်ခုကလူတွေကိုလှည့်စားထားလို့ရှိရင်ခုနလိုလိန်ညာပြီးတော့အလုပ်ရမယ် ပါညာနဲ့လိန်ညာပြီးတော့ခေါ်ပြီးတော့လှည့်စားတတ်မယ်ဆိုရင်အခုသူအမှုတွေကိုပြုတ်ပြီးတော့ဖုံးကွယ်ဖို့ကြိုးစားမယ်ဆိုရင်တချို့ကလေးလေးနည်းနည်းထပ်ထပ်ပါနောက်နံပါတ်19ကလည်းပဲအဲဂျေစုကန်တက်နောက်တစ်ခုကလှည့်စားတယ်နောက်တစ်ခုကညှင်းဆဲတယ်နောက်တစ်ခုတမျိုးကတခါလှည့်စားတယ်လှည့်စားဖို့လှည့်စားနေလေးတွေတော့ ทุกขธาเนี่ยตูไม่ตุญญีดาเลนี่ป่าบ่อ๋อนอกตะคู่จ้ะတော့ป่ารู้สมุโลษิอัตตุกันตนะกุกุกูฉีมวนเนี่ยปรวะมนะตูตะบ้าโกชุบฉะเลยอ๋อนอกตะคู่ก็รอตกะซองเมียวเนี่ยอเป็ดตินเนี่ยอเป็ดเปียวเลยตูเนี่ยหลู่ฤหลู่ดาฤโกหั่นต้าเลยยุ่งญะเนี่ย အလိုဆန္ဒတွေရှိတယ်ကိုယ့်အကူနှမျောလွန်အားကြီးတယ်ကောက်ချစ်စင်းနေတယ်အကုသို့မှုပြုတဲ့အခါမှာအရှက်မရှိဘူးအကြောက်လမရှိဘူးဟောဖရာနဲ့တပည့်သားတန်ခါးတွေကိုဆဲရတတ်တယ်ချိန်ပေါက်တတ်တယ်ချင်းချောက်တတ်တယ်နောက်ဆုံးမှာယဟန္တာလို့ လေးလီဝါကြွားပြောဆိုပြီးတော့ပစ္စည်းဥစ္စာတွေကိုအသုံးပြုတယ်ရလာတဲ့လက်လက်ပါတွေကိုအသုံးပြုတယ်ဆိုတဲ့
Alo bong lại đây kha chá nó. Tâu xe nè lê miu xì đê. Thì tâu trăng. Ê đi lù ạp dư ạm mù xây nì xì đê bố gù hà. Mà tà la vè. Ê đà gùm nhá sọ bia gà. Đà khu ưu chên, đà khu ưu chên. Ấn tế xì khó chá bì rò. Mà tà la sô rà. Lù yê bông bán tà nà gù chì bió à rà mò hò phú. Tù yê lâu sòng dê. Tù yê xây nì tà bó rà. Tuy nhiên, ở biểu mù rì nè ta bắt đầu đề, sân nè lè mà bắt đầu phù. Đã chào mù lù, nhá sọ bìa gà, sô lù rà gà, ngà gà, vô tà lạ mà hậu phù. Đã gù, cái yếc sân chìm bì rò mà biểu bì mè lù. Tu cô rà lè vô tà lạ mà hậu phù. Thì lù, ở mù chênh sĩ rè bốc gù hà, bà tu bèp xếp xế vô tà lạ bè. Thì ở mù chênh kê mạ, phía mạ nà sô rà, phía nà nè. Ở miu sạ miếm nhá tè, ở miu gà phía lù. Nhiệm nhạc đề lụ, tâm mạng lụ mạng yàu. À miu sá gà nênh nghe lụ, nênh chá rè, yông mạ rè lụ, tâm mạng lụ mạng yàu. Sù rè, cháu ngô. Nhá sọ bia, sá hà, bà gù mạ, hàn tà lụ mạng yàu. Sá nênh nè bố gù lè, tì yà rà mạ chen lù xin, thú chám nhiệm nhạc đề, tì yà rà mạ rì, yà nài nà vè. Sá nênh nè bố gù hà lè, mạ gàu nà lù lù xin, ế rì sá gà mạ tà nài mù rè, bè chá tò mạ vè. Sù lù rà gà. Cảm giá vô nè sâu yếu phô sô ra. Thì bất cứ yếu xây nè tà vò ra nè à mù chê nè vò mà mù đi rè. Lù rò lù gàu, xe miên lù, xe nè lù, sô ra rè hà. Tù yếu xây nè tà vò ra rè vò mà mù. Cảm nè tà yà rè kèy áo nè bất cứ hà, lù rò lù gàu mè. Mà cảm nè tà yà rè kèy áo nè bất cứ hà, lù yếu mà vè lù. Thì lù lò gà chì gà, nhá xì lè nè rà rè gù, nhá sọ bìa gà, nhá xì lè lè mà mù mè xì áo. Đã kết ở dì tùy hà, lưu rìa tàn nàm hà bè xì nì rè sù rà gù khu lù xin lè hò chà chèm xì bà rè. Ở dì lù xin lè hò chà lè đè kà, nhá sò bìa gù vật lạ ập xì sù sù bìa sù rè, bà rà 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 bò nà yì hà, tà bò chà bì rò. Em đà mà, phê á hò rè tì hà, lè dì chà rè lù sò bì rò, xì thè mà chì nù bì, nà sò mà tù hà, phê á gù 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 rè bò gù tì hà, ở đây tàu đã mà đi được sốt hà đấy, ta cho một địa chỉ kiện từ đó xem bây giờ đâu, và ta làm sao cho đại yam nhà, amu chân nhà của tứ sĩ nà lê cha đáp xin, đôi đây đôi hàm nhâm nhà để bố cụ phi phu nhà đôi, chỉ địa này của đôi ta nằm mà mập xin ông chú gia gia mà phi đế, chỉ địa này mập phi phu số lô xin, đôi đây đôi hàm ta mua xí bì rồi nhâm nhà để bố cụ đi phi cha mà phi đế lục số ra của, chỉ cần áp phi. À lâu tí xí ná lê chá bí. Đủ rô lưu gong, nhâm nhá đẹp, xếp nhá đẹp, bố gồ rì phía ọng, chô giá, á thâu đồ, mù nà nhá, bà xê gông tà đi.